그의 손끝은 서연의 아래로 향했고 그녀의 깊은 숨소리와 함께 그의 손끝은 조용히 움직였다. 그의 입술은 그녀의 쇄골 아래 봉긋한 곳에 머물렀고 그녀의 아래는 이미 흘러내리고 있었다. 제가 올라갈게요. 안녕하세요. 오늘 들려드릴 이야기는 나이 차이를 뛰어넘은 한 남자와 여자의 진솔한 사랑 이야기입니다. 여러분의 하루에 작은 쉼표가 되길 바랍니다. 박준혁, 그의 나이는 67세. 식품회사를 운영하며 바쁘게 살아왔지만 몇 해 전 아내가 세상을 떠난 후론 일이 끝나면 늘 혼자였다. 식사도 말동무도 집에 켜진 TV조차 외로움을 채워주지 못했다. 어느 날 오래된 거래처와의 식사 자리에서 우연히 한 라이브 카페에 들르게 됐다. 시끄러운 것도 화려한 조명도 딱 질색이었지만 그날따라 무슨 바람이 불었는지 기분 좋게 앉아서 술잔을 들고 있었다. 그때였다. 조용히 무대에 오른 한 여자의 목소리가 그의 어깨를 톡 건드렸다. 다시는 사랑 따윈 하지 않으리라 다짐했던 내가 또 누굴 사랑하나 봐요. 그녀는 42세. 잔잔하면서도 깊은 음색이 묘하게 위로를 안겼다. 무대 조명 아래 단정한 원피스 차림. 화려하진 않지만 눈에 밟히는 분위기였다. 그의 눈은 자연스레 무대로 향했고 노래를 마친 그녀와 잠깐 눈이 마주쳤다. 그날 이후 그는 며칠에 한 번씩 아무 말 없이 그 카페에 들렀다. 그녀는 그걸 눈치채고 있었다. 처음엔 무뚝뚝한 그 남자가 무섭게 느껴졌지만 가끔 테이블에 놓고 가는 작은 꽃 한 송이나 따뜻한 말 한마디는 그녀를 조금씩 흔들어 놓았다. 그녀가 좋아하는 이상형은 언제나 아빠처럼 자상한 사람. 그런데 이상하게도 무뚝뚝해 보이는 그 사람 곁에서는 왠지 마음이 놓였다. 묵직한 눈빛, 무심한 듯 챙겨주는 말투. 그리고 혼자 집에 돌아가는 그의 뒷모습. 조금씩 그녀도 그를 기다리게 됐다. 서연은 카페 한켠에서 마이크를 손에 쥐고 조용히 숨을 고르고 있었다. 바로 앞 테이블, 어제 왔던 그 중후한 남자가 또 앉아 있었다. 어깨는 여전히 곧고 눈빛은 예리했지만 어딘가 모르게 오늘은 조금 더 편해 보였다. 오늘도 오셨네요. 서연은 무대에 오르기 전 그를 향해 조용히 인사했다. 준혁은 고개만 살짝 끄덕였고 테이블 위엔 오늘도 맥주 한 병과 안주 하나뿐이었다. 그는 서연의 인사를 받고 유리잔을 들었다. 서연은 마이크를 들고 조용히 말했다. 오늘 신청곡은 이 곡이에요. 누군가 익숙한 감정으로 신청하신 곡 같아서요. 그리고 흘러나온 노래, 이문세의 옛사랑. 그는 미동도 없이 노래를 들었다. 창밖에 불빛이 반사된 잔 속으로 서연의 목소리가 물들었다. 그 감정, 그 울림. 그는 무심히 듣는 척했지만 속은 분명히 흔들리고 있었다. 노래가 끝나고 서연은 내려와 살며시 그에게 다가갔다. 신청곡 사장님이 하신 거 맞죠? 어떻게 알았어요? 그 눈빛이요. 어제도 그랬어요. 서연은 살짝 웃으며 자리에 앉았다. 준혁은 어색한 듯 잔을 다시 들었다. 이 노래 내 아내가 좋아하던 곡이에요. 살아있었을 때. 순간 서연의 표정이 조금 바뀌었다. 그럼 이 자리는 그분 생각나셔서 오신 거예요? 아니요. 당신 노래가 좋아서요. 그 말에 서연은 순간 멈칫했다. 그의 말투는 늘 무심한 듯 단단했지만 그 말 속엔 분명 조심스러운 고백의 시작이 있었다. 준혁은 며칠이 지나도록 그 밤의 노랫소리가 머릿속에서 맴돌았다. 우연히 발걸음을 돌려 다시 찾은 그 라이브 카페. 무대 위에 선 서연이 이번엔 조용한 재즈곡을 부르고 있었다. 분위기에 어울리는 짙은 남색 원피스를 입은 그녀는 이전보다 더 단정하고도 우아해 보였다. 서연은 오늘따라 조금 더 신경 쓴 화장을 하고 조금 더 단정하게 머리를 말아올리고 카페 문을 열었다. 준혁이 늘 앉는 자리엔 아직 아무도 없었다. 오늘은 안 오시나? 그렇게 생각하던 찰나 문이 열렸다. 회색 셔츠에 검정 코트를 입은 준혁이 무표정한 얼굴로 들어섰다. 오셨어요, 사장님. 서연이 먼저 다가가 인사를 건넸다.
준혁은 고개만 살짝 끄덕이더니 평소 하던 자리에 자리를 잡았다. 커피 드릴까요? 그의 시선이 오늘따라 유난히 빛나던 서연의 얼굴에 잠시 멈췄다. 그러고는 천천히 고개를 저으며 말했다. 와인 한 잔 주세요. 서연은 순간 조금 놀란 듯 했지만 이내 고개를 끄덕였다. 와인을 꺼내 조심스레 잔에 따르고 그의 앞에 내려놓았다. 기분이 좋으신가 봐요. 준혁은 와인을 한 모금 마시며 말했다. 딱히 그런 건 아니고요. 우연히 근처에 일이 있어서 들렀습니다. 노래 잘 들었습니다. 오늘 곡도 좋네요. 서연은 수줍게 웃으며 자리에 앉았다. 직원이 가져다 준 와인을 받아들고 그녀가 조심스레 말을 이었다. 듣고 싶으신 노래가 있으면 다음에 불러드릴게요. 준혁은 잔을 내려놓고 고개를 끄덕였다. 네, 고민해보죠. 방금 부른 곡도 좋았습니다. 분위기와도 잘 어울리고요. 둘 사이에 잠시 조용한 공기가 흘렀다. 준혁이 먼저 말을 꺼냈다. 여기서 일하신 지는 오래되셨습니까? 3년쯤 됐어요. 처음엔 서빙하다가 사장님이 제 노래를 듣고 무대에 세워주셨어요. 아까 말씀하신 그 사장님이요? 그분이 감이 좋으셨네요. 서연은 작게 웃었다. 감사합니다. 제가 아버지랑 둘이 자라서 그런지 아버지처럼 묵직한 분들 보면 괜히 마음이 편해지더라고요. 그 말에 준혁은 괜히 눈을 돌렸다. 평소 같으면 아무렇지 않게 넘겼을 말이 오늘따라 자꾸 귀에 맴돌았다. 잠시 후 서연이 일어섰다. 다음 곡 준비하러 가볼게요. 오늘 와주셔서 정말 감사해요, 사장님. 그녀가 무대 뒤로 사라진 뒤에도 준혁은 자리에 앉아 한참이나 빈잔을 들여다봤다. 괜히 마음이 편해진다. 그 말이 자꾸 가슴에 남았다. 며칠 뒤 준혁은 다시 그곳을 찾았다. 이번엔 혼자가 아니었다. 동생 한 명이 따라붙은 터였다. 형님, 이런 데도 다니세요? 시끄럽다. 그냥 조용해서 좋더라. 후배는 말없이 따라 앉았고 서연은 무대에서 한 곡을 부른 뒤 준혁을 발견하고는 반갑게 미소 지었다. 공연이 끝나고 준혁이 혼자 남은 자리로 서연이 다가왔다. 오늘은 친구분과 함께 오셨네요. 고향 동생입니다. 시끄러워서 먼저 보냈어요. 서연은 웃으며 자리에 앉았다. 두 사람은 따뜻한 차를 사이에 두고 조용히 이야기를 나눴다. 사장님, 요즘 자주 오시네요. 불편하진 않으세요? 불편할 게 뭐 있습니까? 조용하고 좋습니다. 제가 있어서 그런 건 아니고요. 서연은 장난이 섞인 말투로 슬쩍 웃으며 말했다. 그러자 준혁은 잔을 내려놓고 고개를 천천히 돌렸다. 그 말이 꼭 틀린 건 아닌 것 같네요. 서연은 순간 당황한 듯 했지만 이내 미소 지으며 말을 돌렸다. 위스키 좋아하세요? 많이 마시는 편은 아닙니다만. 서연이 잔을 따라주며 웃었다. 이건 제가 좋아하는 거예요. 부드럽고 향이 좋아서 기분 좋은 날엔 한 잔씩 해요. 준혁은 잔을 들어 조용히 향을 맡았다. 그러고 보니 향은 참 괜찮네요. 두 사람 사이에 말없이 흘러가는 시간. 서로를 바라보는 눈빛은 이전보다 조금 더 부드러워졌다. 그날 밤 카페를 나서며 서연이 조심스레 물었다. 다음에 혹시 점심시간 괜찮으시면 근처에 맛있는 백반집 있는데 같이 가보실래요? 준혁은 대답 대신 잠시 생각에 잠기더니 이내 짧게 웃으며 말했다. 그럼 먼저 물어봐 주셨으니 제가 사는 걸로 하죠. 서연은 그 말에 고개를 끄덕였다. 겨울밤 공기 속에서도 두 사람 사이엔 묘한 온기가 감돌았다. 그러던 어느 날 서연에게 전화를 받고 길을 나섰다. 그렇게 두 사람은 조용한 골목길을 따라 백반집으로 향했다. 구수한 된장국 냄새, 반들반들 윤기 나는 쌀밥, 열무김치, 꽈리고추, 멸치볶음, 그리고 고등어 조림. 여기요. 이 집은 반찬을 매일 바꿔줘요. 그래서 질리지 않아요. 서연은 익숙하게 반찬을 집어 준혁의 접시에 살짝 올려주었다. 이 꽈리고추 멸치볶음 매콤하니 맛있어요. 한번 드셔보세요. 준혁은 조용히 젓가락을 들어 먹어보고는
고개를 끄덕였다. 괜찮네요. 입맛에 맞으시다니 다행이에요. 식당은 따뜻하고 조용했다. 다른 손님들의 대화는 배경음처럼 흐르고 두 사람의 식사는 느리게 그러나 편하게 이어졌다. 원래 이런데 잘 안 오시죠? 잘 모르셨나 본데 저 혼밥 자주 합니다. 혼자 먹는 밥 맛없지 않으세요? 그런 날도 있고 아닌 날도 있고. 서연은 잠시 웃었다. 그럼 오늘은 어떤 날이에요? 준혁은 조용히 서연을 바라보다 미묘하게 웃었다. 괜찮은 날. 식사를 마친 두 사람은 식당을 나와 천천히 걷기 시작했다. 늦은 오후의 햇살이 서연의 머리칼에 부드럽게 닿았다. 잘 먹었습니다. 맛있었죠? 제가 좋아하는 집이에요. 준혁은 고개를 끄덕이며 걸음을 맞췄다. 한참 말없이 걷다가 그가 불쑥 물었다. 서연 씨는 왜 아직 혼자예요? 서연은 걸음을 멈추지 않은 채 고개만 살짝 돌려 그를 바라봤다. 그다지 함께하고 싶은 사람이 없어서요. 그의 반응이 궁금했는지 서연은 빙그레 웃으며 덧붙였다. 아직 안 나타난 거라고 생각해요. 제 사람이. 준혁은 입꼬리를 살짝 올렸다. 어떤 사람 좋아합니까? 푸근하고 다정한 사람. 함께 있을 때 조용히 안심되는 사람이요. 원하는 바가 그리 어렵지는 않네요. 그가 말했다. 그럼 해주실래요? 준혁은 멈춰서 그녀를 바라봤다. 농담도 참. 그는 짧게 대답하고는 다시 천천히 걸음을 옮겼다. 서연도 따라 걸었다. 괜히 심장이 쿵 하고 울렸다. 그날 밤 가게에는 손님이 제법 들었다. 서연은 무대에서 노래를 부르고 준혁은 조용히 테이블에 앉아 잔을 들고 있었다. 평소처럼 흘러가던 시간. 그런데 그녀의 시선이 자꾸 그 남자에게 닿았다. 오늘따라 왜 저렇게 앉아있는 모습이 멋져 보이지? 서연은 노래 도중 스스로 당황해 고개를 돌렸다. 노래가 끝나고 퇴장하던 순간 준혁과 눈이 마주쳤다. 그는 짧게 고개를 끄덕였고 서연은 작게 웃었다. 그 후에도 카운터에 있는 서연이 가끔 고개를 들면 준혁의 시선은 언제나 그쪽을 향하고 있었다. 어쩌면 그는 처음부터 그랬는지도 모른다. 서연은 물을 마시며 작게 중얼거렸다. 왜 이렇게 자꾸 신경 쓰이지? 한켠에선 조명이 은은하게 비쳤고 그 작은 공간 안에서 둘의 시선은 계속 머물렀다. 말이 없었지만 어쩌면 이 밤이 시작이었을지도 모른다. 오늘 노래 정말 좋았어요. 준혁의 말에 서연은 얼굴이 붉게 달아올랐다. 사장님, 저 오늘 조금 마셨어요. 기분도 좀 그렇고. 그녀는 스스로 변명하듯 웃었다. 가게 문을 닫고 나오자 이미 예약해둔 대리 기사가 차를 몰고 왔다. 집까지 데려다 드릴게요. 준혁의 말에 서연은 고개를 끄덕였다. 서연의 집 앞에 도착해서 서연은 준혁을 슬쩍 바라봤다. 기사님 먼저 보내고 좀 걷다 가실래요? 준혁은 끄덕였고 그렇게 대리 기사님은 먼저 돌아갔다. 두 사람만 남은 조용한 뒷좌석. 창밖은 흐릿했고 차 안은 따뜻했다. 오늘따라 술이 좀 돌긴 하네요. 서연이 말하자 준혁은 그녀를 바라봤다. 서연 씨. 그 한마디에 그녀가 고개를 돌렸다. 서로의 눈빛이 닿았다. 잠깐의 망설임, 그리고 그의 손이 그녀의 볼을 감싸 안았다. 그녀는 눈을 감았다. 입술이 맞닿는 순간 숨결이 섞이고 한순간 모든 소리가 멈췄다. 그건 충동 같으면서도 오래 참아온 감정이 드러난 순간이었다. 한참을 그렇게 머물다 서연이 먼저 눈을 떴다. 사장님. 준혁은 낮은 목소리로 말했다. 이제 나도 더는 안 되겠어요. 뒷좌석의 조명은 희미했다. 창밖으로는 가로등 불빛이 미끄러지듯 스쳐 지나갔다. 차 안은 마치 세상과 단절된 또 하나의 방 같았다. 숨소리만 고요히 맴돌던 그 공간에서 준혁의 손끝이 서연의 머리카락을 천천히 쓸었다. 그녀는 조용히 눈을 감았다. 어느새 그의 손이 볼을 타고 내려와 떨리는 입술에 머물렀다. 조심스레 포개진 입술, 숨결과 온기가 부드럽게 뒤섞였다.
처음엔 조심스러웠지만 곧 멈출 수 없다는 걸 서로가 알았다. 그의 손이 그녀의 허리를 감싸 안았고 서연은 조용히 그의 품에 몸을 맡겼다. 버클이 풀리는 소리, 옷깃이 스치는 감촉, 차 안의 온도는 차츰 확연히 달아올랐다. 기울어진 몸, 서로를 향한 숨죽인 떨림. 준혁의 이마가 그녀의 어깨에 닿았고 서연은 그의 등을 껴안은 채 아주 낮게 숨을 들이마셨다. 이 밤 기억하실 거죠? 그녀가 속삭이듯 말했다. 준혁은 대답 대신 그녀를 더 깊이 끌어안았다. 가까이, 아주 가까이, 더는 남겨둘 거리 없이. 그의 손끝은 서연의 아래로 향했고 그녀의 깊은 숨소리와 함께 그의 손끝은 조용히 움직였다. 그의 입술은 그녀의 쇄골 아래 봉긋한 곳에 머물렀고 그녀의 아래는 이미 흘러내리고 있었다. 제가 올라갈게요. 그녀의 떨리는 목소리와 함께 그의 다리 위로 그녀의 몸이 포개졌다. 깊어지는 둘의 숨소리, 점점 더 커져가는 마찰 소리, 엉키고 엉켜 서로의 채취를 맡으며 그들은 흐트러져 갔다. 그녀의 허리는 쉴 새 없이 바쁘게 움직였다. 부드럽다가도 강하게, 그렇게. 그 밤 그녀의 집 앞 주차된 차 안은 어느새 차창엔 김이 잔뜩 서려 있었다. 두 사람의 땀과 소리로 차 안은 가득 차 있었다. 그날 밤 준혁은 집으로 돌아와서도 한참을 멍하니 앉아 있었다. 차 안에서 나눈 그 짧고 깊었던 순간이 자꾸 머릿속을 맴돌았다. 가슴이 뛰었다. 이런 감정 대체 얼마만이던가. 생각보다 오래, 그리고 세게, 서연이 그의 마음 안에 자리 잡아 있었다. 며칠 후 준혁은 또다시 가게를 찾았다. 서연은 무대 위에 올라 조용히 마이크를 들었다. 다음 곡은 무시로입니다. 가슴 깊은 데서부터 흘러나오는 서연의 목소리는 쓸쓸하고 애틋하고 어딘가 애원하는 듯했다. 그날 준혁은 아무 말도 하지 않았다. 노래가 끝날 때까지 그녀를 지켜보다가 자리에서 일어나 조용히 가게를 나섰다. 그리고 서연의 핸드폰에 도착한 한 통의 메시지. 오늘도 좋았어요. 혹시 시간 되면 여기로 와주실 수 있을까요? 호텔방 주소였다. 단정한 말투지만 그 안에 담긴 떨림은 누가 봐도 알 수 있었다. 이건 단순한 호감이 아니었다. 서연은 메시지를 받고 한참을 핸드폰을 바라봤다. 망설였다. 하지만 이미 마음은 움직이고 있었다. 그를 향한 끌림이, 그날 차 안에서의 떨림이 그녀를 이끌고 있었다. 호텔 복도를 걸어 문 앞에 섰을 때 심장이 또 한 번 크게 뛰었다. 초인종을 누르자 문이 조용히 열렸다. 준혁은 말없이 그녀를 바라보다가 입꼬리를 살짝 올렸다. 왔네요. 그는 말없이 손을 내밀었고 서연은 그 손을 조용히 잡았다. 방 안은 따뜻하고 은은한 조명이 흐르고 있었고 작게 클래식 음악이 깔려 있었다. 한참 동안 아무 말 없이 서로를 바라봤다. 눈빛이 말을 대신했고 숨결이 먼저 다가갔다. 그가 천천히 다가와 서연의 볼을 감싸 안았다. 손끝에서 느껴지는 따뜻함, 그리고 조심스러운 입맞춤. 그 입맞춤이 천천히 그리고 깊게 이어졌다. 외투가 바닥으로 미끄러졌고 그녀의 손이 그의 셔츠 단추를 하나씩 풀기 시작했다. 둘 사이의 거리는 어느새 사라졌고 서툴지 않지만 조심스러운 손길이 서로를 감쌌다. 침대 가장자리에 앉은 서연의 머리카락을 준혁은 부드럽게 넘기며 속삭였다. 지금 이 순간 꿈 같네요. 그녀는 미소 지으며 답했다. 그럼 깨지 않게 조심하세요. 입술 너머 겹쳐진 실루엣, 희미한 조명 아래 천천히 흔들리는 그림자. 서로의 온기가 뒤엉켜 깊은 밤이 조용히 타올랐다. 밖에는 비가 내리고 있었다. 창밖 유리에 맺힌 물방울처럼 두 사람의 숨결도 뜨겁게 맺혔다. 방 안은 한층 더 조용해졌다. 커튼 사이로 스며드는 도심의 불빛이 침대 위 엇갈린 두 사람의 어깨를 부드럽게 쓰다듬고 있었다. 준혁은 그녀의 어깨를 조심스럽게 감싸 안은 채 깊은 숨을 내쉬었다. 서연은 그의 가슴에 머리를 기대고 눈을 감은 채 속삭이듯 말했다. 이런 밤 오랜만이에요. 그는 말없이 그녀의 머리칼을 넘기며
잠시 눈을 감았다가 조용히 되물었다. 후회하진 않아요? 서연은 대답 대신 그의 가슴 위에 손바닥을 조용히 얹었다. 그 손끝에서 전해지는 온기는 괜찮다는 말보다 더 따뜻했다. 에어컨의 바람소리와 창밖의 자동차 소음이 멀게 느껴질 정도로 두 사람은 그 자리에 그대로 머물렀다. 한참을 그러다 준혁이 조용히 웃으며 말했다. 서연 씨, 이불 안에서 이렇게 조용히 누워있는 것도 의외로 좋은 거네요. 서연은 작게 웃으며 속삭였다. 말 안 해도 느껴지잖아요. 다시 그들의 입술이 맞닿았다. 이번엔 아주 천천히, 아주 깊게. 말보다 먼저 닿는 진심이 그들의 밤을 또 한 번 물들였다. 다음 날 아침 호텔 창가에 앉은 서연은 잔잔한 눈빛으로 커피를 들고 있었다. 준혁은 침대 머리맡에서 그녀를 바라보다가 천천히 다가와 앉았다. 서연 씨. 그녀가 고개를 돌려 그를 바라봤다. 우리가 이렇게 만나게 된 건 좀 뜬금없었죠. 그녀는 웃으며 고개를 끄덕였다. 하지만 좋았어요. 준혁은 조심스럽게 그녀의 손을 잡았다. 그리고 낮은 목소리로 말했다. 우리 급하게 결정 내리지 말고 그냥 같이 걸어가 볼래요? 서연은 말없이 그의 손을 감싸쥐며 천천히 고개를 끄덕였다. 그 대답은 조용하지만 분명한 시작이었다. 며칠 후 다시 돌아온 서연의 무대. 작은 무대 위 서연은 인연을 부르고 있었다. 객석 한켠 준혁이 앉아 조용히 그녀를 바라보고 있었다. 그의 눈빛엔 평온한 미소가 담겨 있었고 서연의 눈빛엔 더는 숨기지 않는 마음이 담겨 있었다. 노래가 끝난 뒤 둘의 시선이 맞닿았다. 둘은 아무 말 없이 웃었다. 그 웃음 속에 있었던 건 같이 걷기로 한 두 사람의 새로운 계절이었다.